এক খাই কাইট্টা 1 কেজি চিনি খাওয়া। তো আজকের ভিডিওত আপনারা ডিফারেন্ট অনেক কিছুই দেখতে পারবা যে কিলান আর কি এক খাই কাটার পরে আমরা 1 কেজি পরিমাণে চিনি খাই। তো আমরা মূলত অইছি গিয়া হাঁটা প্রেমী। আমার হাব্বিরে তো যারা চিনইন বা দেখইন, মানে খুব ফিটফাট। যাই হোক, তো তাইন খুব হাঁটতে পছন্দ করইন, এমনকি আমার ইচ্ছা করে না, আমারে লইয়া হাঁটতে পছন্দ করইন। আমি কই যাইতাম, আমি লাগে 3 মাইল হাঁটতাম পারমু, তবে অবশ্যই 3 কেজি চিনি খাওয়া লাগবো। ওলা একটা অবস্থা আর কি, মানে আমারে খাওয়ানি লাগবো, আর নাইলে আমি হাঁটতে পারতাম না। একটু হাঁটার পরেও আমার খিদা লাগি যায়গি। তো তান যাই হোক, এই কমিটমেন্ট নিয়াও কিন্তু বারনি হয় যে অবশ্যই খাওয়ানি লাগবো। By the way, আমরা যে ব্লগ করি না নি, আপনারা যে দেখইন, তো ইগুলা কিন্তু আমরা আপনারারে দেখাইবার উদ্দেশ্যে করি না। যখন চিন্তা অইলো যে আমরা তো মিনিটও বারই, এরপরে দেখি সোশ্যাল মিডিয়াত মানষে এই সেই ব্লা ব্লা, কিতা কিতি শেয়ার করে। কই দূর, আমি যখন ডেইলি বারই, তে আমি কেনে আমার ভিডিওগুলা শেয়ার করতাম পারতাম না? ও সেন্স থাকিউ না নি, আমার ব্লগ ভিডিও করার সেন্স অইছে। মানষে দেখিয়া কিন্তু অনেক কিছু শিখে। আর মানষে কয় না নি যে জন্ম থাকিয়া কেউ কিছু শিখে না, দেখিয়া দেখিয়া শিখে, পরিবেশ দেখিয়া শিখে। সো ওই যে আমি মিডিয়ার যে পরিবেশ, মিডিয়ার বাতাসে পাইলিছে আমারে, অখন আমি ব্লগ করি। বুঝছো নি কিতা কইছি? By the way, যার বালা লাগে ফলো দিয়া রাখবা, সাবস্ক্রাইব কইরা রাখবা, আর নাইলে আউট। মানে যারা অইছে গিয়া জ্ঞান দিতে আইবা না নি, তারা আউট। কেনে আউট কইলাম? আউট কইতেও কিন্তু আমার কইলজাত লাগছে, কারণ অনেকেই কিন্তু ইচ্ছা মতো জ্ঞান দিতে আইন, কোনটা বালা কোনটা খারাপ কিচ্ছু না বুঝিয়া ই ইচ্ছা মতো জ্ঞান কতখান ডালিলাইন, কিচ্ছু বুঝইন না না বুঝইন, মানে ব্রেইনো কিচ্ছু আছে না না আছে, লাইন দুইটা জারিলাইন। What ever, আমরা চাষ্টর মাঝে আটাউটি করিয়া বাদাম খাইলাম, বাদাম খাইয়া আমার বাচ্চাইন্তে অনেক কিছু খাইতে চাইছে, প্রতিদিনই মূলত খাওয়া অয় চাষ্ট, ওই যে আইসক্রিম 10 টেকি গুটা এই সেই। তো তারারে না কইয়া কইয়া বনফুলো গিয়া খাইমু। তো বনফুলো তারা কর যে তারা লাইভ কিচেন আছে, তারা যে কোনো কিছু বানাই দিতে পারবো। তো আমরা চাউমিন অর্ডার করলাম, ইটারে আমি মূলত চাউমাও কই, বুঝছো নি কিতা কইছি? আমি শুরু থেকে ওই খুব ফানি ওয়েতে আমি চিকেন চাউমিনের নাম দিছি আর কি, চাউমাও। আর রেস্টুরেন্টের চাউমাও তো বুঝরো, ইটা মূলত স্পাগেটি আছলো। আর রেস্টুরেন্টের চাউমাও তো বুঝরা ওই, মানে বেশি সইস দিয়া বড়িলায়, মানে এর ভিতরে মশলা কিতা আছে আপনারা বুঝতা নায়, মানে মিঠার লাগি, ওলা একটা অবস্থা। আর আমরা যদি ইলা বানাইয়া খাই মেহমানরে কইব, "কিতা বানাইছে গো সোনা, মিঠা কইরা রাখি দিছে", ওলা একটা অবস্থা। তবে চিকেন আছলো যথেষ্ট পরিমাণে, জানি না কতটুকু হাইজিন মেনটেন, মানে আমি কিন্তু আমারে আমার মানে ফ্রেন্ডরা, আমার বেস্ট ফ্রেন্ড অঞ্জু, ও এক মঞ্জু মণিপুরী, তাই আমারে পুষ্টিবিদ রাখতো। কারণ অইছে গিয়া যে কোনো কিছুর পিছনে আমি ভিটামিন খুঁজি বা ফায়দা খুঁজি। তো যাই হোক, অনেক সময় ফায়দা না খুঁজিয়াও খাওয়া লাগে, that's why খাই। তো বাচ্চারা খাওয়ার পরে আইসক্রিম খাইতো, আইসক্রিম খাইরো, এরপরে আমরার লাগি আইসলো কফি। আমি তাইনরে শুরুতেই কইছিলাম, আমি এক কাপ বড়া, মানে আমি যে রেস্টুরেন্টো গেলেও আমি দুই কাপ মানে অর্ডার করি, এক কাপও টাইলা দিলে তারা বড় কাপর মাঝে, অথবা কফি অইলেও বেশি পরিমাণে। তো আমার তাইন নানি দুইটা কফি অর্ডার দিছইন, বনফুলোই পাওয়া যায়, মোটামুটি মজা আছলো। আহামরি যে মজা তা কিন্তু কইতাম নায়, তবে যাই হোক বালা লাগছিল, মানে চাউমাও খাওয়ার পরে আর কি কফিটা মানে খুব বালা লাগছিল। তো তাইনরে কইরাম, "চলো চিয়ার্স করি।" অর্ধেক কিন্তু খাইয়া আরছি প্রায়, চিয়ার্স। এখন আমি লাগাই রাখি দিছি। তাইনর মনে মনে হয় আমি ছবি তুলরাম, আসলে আমি ছবি তুলছি না, আমি ছবি তুলমুনি, আমি কই দেখি দেন তাইন কিতা করইন। এরপরে তো ও দেখউক্কা, অর্ধেক অই গেছে গি, মানে চিয়ার্স করার মাঝে অর্ধেক অই গেছে গি, বুঝরা নি আমরা দুইজনর মাঝে কি জাদু আছে। কফি খাইয়াও আমি বারই গেলাম গি, বারইয়া কই দেখি দেন বাইরে একটা ক্লিপ নেই গি। আর ই বনফুল কই পড়ছে জানইন নি? ইটা কোনো প্রমোশনাল ভিডিও নায়, বুঝছো না নি? কিছুদিন পরে অবশ্যই প্রমোশনের লাগি মানে email, mobile number দিয়া রাখমু, আপনারা ওখানেও যোগাযোগ করবা। What ever, মানে বারইয়াও আমরা গেছিলাম গি ইয়ের মাঝে, ঠিক পাঠানটুলা পয়েন্টও, ওই যে ফুলকলির অপোজিটে তারা কিন্তু ইয়ে বেচে, ওই যে চিতই পিঠা। তো আমার তাইনরে কইলাম বুলে, "আও চিতই পিঠাও খাই।" তো বাসাত গিয়া রাত্রে খাওয়া লাগতো নায়, যেহেতু প্রায় 7:30, 8টা অই গেছে গি, সো বাসাত গিয়া খাওয়ার কোনো প্রয়োজন অইতো নায়। তো আমরা মূলত হালকা পাতলাই খাই। তো আমি একটা চিতই পিঠা খাইলাম, অনেক ধরনের ভর্তা সর্তা আছে। আমি তো আবার শুটকি প্রেমী মানুষ, আমি শুটকির ভর্তা দিয়া চিতই পিঠা খুব বালা মজা কইরা খাইলাম। এরপরে ডাইরেক্ট বাসাত। If you like the video, please don't forget to like, comment and share.